কইয়ার, আট রাকাত আসরর নমাজ কেনে করা অইছে? চাইর রাকাত ফরজ আছিল আল্লার তরফ থাকি, আর আল্লায় এখতিয়ার দিছলা নবীরে, নবীয়ে দেখলা আল্লায় বেহেস্ত বানাইছইন কয়টা? আপনারা কউক্কা, বেহেস্ত না এখতেলাফ আছে? আটটা বেহেস্ত নায়নি? নবীয়ে দেখলা চাইয়া যে দিনর শেষ আর রাইতকুর শুরু, ই টাইমো যুদি আমার উম্মতে আট রাকাত নমাজ পড়িলায়, চাইর রাকাত তো ফরজ আছে, আর চাইর রাকাত আমি নবীয়ে সুন্নত লাগাই দিলাম, কত অইলো? আট রাকাত পড়িলায়, তে এই আট রাকাত নমাজ পড়ার লগে লগে বেহেস্তর আটটা দরজা তার লাগি খুলা। আল্লায় যুদি হায়াত খেরু শেষ অইযায়, আসরর নমাজ পড়িয়া আট রাকাত, তে বেহেস্তর দুয়ার কতটা খুলা? আটটা বেহেস্তর দরজা খুলা। কইবা, "যেকুনু দরজা বায় বন্দা তুই বেহেস্তো হামাই যা।" কউক্কা সুবহানাল্লাহ। আমার আগে এক মৌলানা সাবে ওয়াজ করছইন, বড় দরকারি কথা অকল মাতিছইন, মূল্যবান কথাগুলা কইছইন। এক অক্ত থাকি আর অক্তর মাঝখানো বন্দায় যা গুনা করে, যেমন মনে করউক্কা আসর পড়িয়া মাগরিবর আগ পর্যন্ত সময় আছে নানি, এর ভিতরে বন্দায় যা গুনা করে, মাগরিবর নমাজ পড়ার লগে লগে ই গুনা মাফ অইযায়। মাগরিব বাদে এশা নায়নি, মাগরিবর বাদ থাকি এশার আগ পর্যন্ত বন্দায় ইচ্ছায় অনিচ্ছায় যত গুনা করে, এশার নমাজ পড়ার লগে লগে ই সব গুনা, মাতলা না? যারা মাতরা না, তারা রয়, এরলাগি মাতরা না। মাফ অয়। এরলাগি হাদিস শরীফো আইছে, এক অক্ত থাকি আরক অক্তর মাঝখানো যে গুনা অয়, বাদর অক্তর নমাজ পড়িলিলে ই মাঝখানোর গুনা আল্লায় মাফ করি দিলাইন। এশার নমাজ পড়িয়া কুনু মানুষ যুদি ঘুমাই যায়, আর এর ঘুমানির আগ পর্যন্ত হজাগ থাকিয়া যুদি কুনু গুনা খাতা করিলায়, ফজরর নমাজ উঠিয়া যুদি পড়িলায়, তে ই যে গুনা করছে, ফজরর নমাজ পড়ার লগে লগে ই গুনা আল্লায় মাফ করি দিলাইন। কউক্কা সুবহানাল্লাহ। তো যাউক, আমি কইতাম চাইয়ার আসরর ব্যাপারটা। আসরর ফরজ চাইর রাকাত আর সুন্নত চাইর রাকাতর ব্যাপারে কুনু মুসলমানর মাঝে কুনু এখতেলাফ আছে নি? কুনু দলাদলি আছে নি? অইন্যতা লইয়া আমরার মাঝে দলাদলি আছে, এখতেলাফ আছে, কিন্তু আসরর ফরজ চাইর রাকাত আর সুন্নত চাইর রাকাতর ব্যাপারে কুনু দলাদলি নাই। মুসলমান বলতে যত আছইন, মুসলমান বলতে খালি বাংলাদেশর নায়, আসমানর তলে জমিনর উপরে যত মুসলমান আছইন, বেটা অউক্কা, বেটি অউক্কা, আসরর ফরজ চাইর রাকাত আর সুন্নত চাইর রাকাত, ইখানো সব একমত। কউক্কা আলহামদুলিল্লাহ। এখন কথা অইলো, আমরা নমাজ পড়তে আসরর ফরজ চাইর রাকাত সচরাচর হকলে পড়ইন, পড়ইন নি? আতুকা পড়ইন। কিছু মানুষ আছইন সুন্নতও ছাড়ইন না, আছইন নি? আছইন। আচ্ছা, সুন্নত পড়বা লাগি আইছে না ছাড়বা লাগি আইছে? মাতইন যান, পড়বা লাগি আইছে। কিন্তু আমরা ফরজর গুরুত্ব বেশ, এরলাগি ফরজ পড়ি, আর সুন্নতর গুরুত্ব আমরার গেছে কম থাকার কারণে বেশিরভাগ মাইনষে সুন্নত নমাজ আসরর চাইর রাকাত পড়ইন না। তবে আসরর যে সুন্নত চাইর রাকাত, ইখান সুন্নতে মুআক্কাদা নায়, বুঝছইন নি? জুহরর যে চাইর রাকাত পয়লা বা বাদে যে দুই রাকাত জুহরর, ই সুন্নতর লাখান আসরর ই চাইর রাকাত নায়। ই সুন্নত অইলো সুন্নতে মুস্তাহাব্বা, মুস্তাহাব। কউক্কা কিতা? মুস্তাহাব। কিন্তু মুস্তাহাব অইলে অইবো কিতা? যদিও মুস্তাহাব, কিন্তু তার মাঝে এত লাভ আর এত সওয়াব, আমি সংক্ষিপ্ত আপনারার সামনে এক কথা তুলিয়া ধরলে আপনারা সবে নিজে রায় দিতা পারবা, আসরর সুন্নতর মাঝে কত মর্তবা। কথা বুঝরা তো? আসরর সুন্নতর মাঝে কত মর্তবা। আসরর সুন্নত সুন্নতে মুস্তাহাব্বা মুআক্কাদা নায়, কিন্তু ই সুন্নতর গুরুত্ব যে বা যারা বুঝছইন, তারা সারা জীবন ভরা সুন্নত পড়ছইন, আসরর সুন্নত তারা ছাড়ছইন না। আল্লাহওয়ালা মানুষ যারা, তারার কথা তো স্বতন্ত্র, তারার কুনু নমাজও ছুটে না। মাগরিবর নমাজর বাদে সালাতুল আউয়াবিন ছয় রাকাত নমাজ আছে, আমরা তো কুনুদিনও পড়ি না, আমার কথাও কইয়ার, পড়ি না। কিন্তু কিছু আল্লাহওয়ালা মানুষর কান্দাত যাইন যান, দেখবানে মাগরিবর সাত রাকাত পড়ার বাদেউ রুশে কিতা করইন? সালাতুল আউয়াবিন ছয় রাকাত পড়ইন। সালাতুল আউয়াবিন ছয় রাকাত নমাজ যে বেটা বা বেটিয়ে পড়িবা, এরা জীবনে গরিব থাকইনতে ধনী অইবা, 40 দিনর মাঝে যুদি ছুটা পড়ে না, এক নাগাড়ে 40 দিন পড়তা পারইন। আচ্ছা, যাও।